안녕하세요. 블리스 최정이예요. 부끄러워. 먼저 앨리스와 블리스의 6주년을 진심으로 축하합니다. 제가 6년이라는 시간을 함께하지 못했지만 그래도 우리 블리스랑 앨리스의 모습을 보면서 뗄래야 뗄 수 없고 영원히 함께 할 것 같은 그런 존재들로 보였어요. 그래서 저도 금방 블리스랑 앨리스에게 다가갔던 것 같고 6주년 축하하고 앞으로도 우리 오래오래 봤으면 좋겠다는 말을 하고 싶습니다. 블리스 사랑해. 안녕. 안녕 블리스 소희예요. 여러분 벌써 6주년이라니 와 믿기지가 않나요. 저희가 이렇게 오랫동안 같이 함께했다니 너무 감동이고 기쁘네요. 앞으로도 우리 항상 건강하고 행복하게 좋은 일만 있게 같이 블리스랑 앨리스랑 꽃길만 걸읍시다. 블리스 항상 응원해줘서 고맙고 항상 좋아해줘서 사랑해줘서 고맙습니다. 블리스 고마워요. 사랑해요. 안녕 블리스 유경이에요. 6년이라는 시간이 흘렀는데 그동안 함께해줘서 너무 고맙고 앞으로도 늘 건강하고 행복했으면 좋겠습니다. 고마워요. 안녕하세요 블리스 이재희입니다. 오늘 앨리스 블리스 6주년이라고 들었는데 시간이 일단 너무 빠른 것 같아요. 그래도 항상 저희 곁에서 응원해주시고 또 든든하게 지켜주시고 감사드리고 앞으로 더 오래오래오래 볼 거니까 오늘 6주년 함께 정말 많이 많이 축하하고 좋은 시간 많이 보내고 앞으로도 더 함께 했으면 좋겠습니다. 감사합니다. 안녕 블리스 앨리스 막내 가린입니다. 저희가 벌써 6년이라는 시간이 흘렀는데 정말 실감이 나지 않네요. 앞으로도 저희 블리스와 앨리스 모두 행복한 일만 가득하기를 바랍니다. 감사합니다. 고마워요. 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 다음 영상에서 만나요.